옛날에 감기를 곧불이라 했어요. 고가 코의 옛말이고 불이 염증을 뜻한다는 점을 감안하면 감기와 급성 비염은 다르지 않습니다. 현대적으로 볼 때도 둘의 가장 많은 원인은 라이노바이러스 감염으로 같습니다. 다만 감기는 기침, 가래, 몸살, 미열 같은 호흡기계와 전신 증상까지 포함하고 급성 비염은 흔히 말하는 코감기처럼 코막힘, 콧물, 재채기 등 상기도에 집중된 증상을 말합니다. 만성 비염은 잦은 급성 비염의 반복과 만성화, 부비동염, 편도염 같은 주변 염증, 급격한 온도 변화, 건조한 환경, 담배, 연기, 먼지, 스트레스, 수면 부족 같은 자극에 코 점막이 예민하게 반응하는 상태입니다. 아침에만 유독 심하거나 특정 환경에서만 악화되는 특징이 있고 감기처럼 몸살, 열은 거의 없습니다. 한의학적으로 보면 비염은 코를 지배하는 폐의 기능이 떨어져 발생하는 것으로 차는 요수, 에어컨, 바람 등으로 폐의 온도, 습도 조절 기능을 떨어뜨리는 것이 가장 중요한 원인으로 보고 있습니다.